नमो वेङ्कटेशाय। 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 विना वेङ्कटेश न नाथो न नाथ सदा वेङ्कटेश स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। निधयेत्तिनां श्रीवेङ्कट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विदे। విఖనసే నమః. యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పర్షతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వ విఘ్నోపశాంతయే. శ్రీ గోవింద గోవింద గోవింద. అత భగవతః మహాపురుషస్య శ్రీ మహావిష్ణుః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే ఆదివరహ క్షేత్రే శ్రీ వెంకటాచలే స్వామి పుష్కరిణీ తీరే శ్రీ శ్రీనివాస స్వామి దివ్య సన్నిధో అస్మిన్ వర్తమానేన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య దేవదేవస్య భగవతः నారాయణస్య శ్రీపతేః పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీశేషాచల నివాసినः శ్రీభూమి నీలా సమేత శ్రీ శ్రీనివాసస్వామినः ప్రీత్యర్థం శ్రీ శ్రీనివాసస్వామి కైంకర్య రూపం యజమానస్య గోత్రోద్భవస్య అందరూ వారి వారి గోత్రాలను స్మరించుకుని, మీ జన్మ నక్షత్రము, జన్మరాశి స్మరించుకుని, మీ నామధేయము, మీ ధర్మపత్ని నామధేయము, మీ కుటుంబ సభ్యుల నామధేయములను స్మరించుకుని, మీ ప్రార్థనలు అన్ని స్వామి వారికి విన్నవించుకుని ప్రార్థన చేసుకోవాల్సింది. సహ కుటుంబానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి సంపూర్ణ కృపాకటాక్ష వీక్షణసిద్ధ్యర్థం సత్సంతాన సౌభాగ్యసిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య అనుకూలసిద్ధ్యర్థం సర్వలోకక్షేమార్థం శ్రీభూమి నీలా సమేత శ్రీ శ్రీనివాసస్వామినః కళ్యాణ వైవాహిక మహోత్సవాంగం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాసస్వామి అర్పితమస్తు. శ్రీనివాస గోవింద గోవింద, లక్ష్మీరమణ గోవింద గోవింద. శ్రీశేషశైలేంద్ర శిఖావతంసం శ్రీతింత్రిణీకీటకగేహజాతం. శ్రీరామకృష్ణామృతరమ్య రూపం లక్ష్మీ విశిష్టం ప్రణమామి మూర్ధ్నా. దేవదేవుడు వెంకటపతి తిరుమల గిరులలో దివ్యమైన భవ్యమైన మనోజ్ఞమైనటువంటి స్వయం వ్యక్తమైనటువంటి దివ్య తేజోస్వరూపుడుగా ఆవిర్భవించి భక్తజనులను అనుగ్రహించే ఆ పరమపురుషుని చెంత కూర్చోవటమే ఒక మహద్భాగ్యం. ఆ భక్త మహాశయులందరూ కూడా అలాగా ఆ శ్రీదేవితో భూదేవితో కూడినటువంటి శ్రీనివాస స్వామి యొక్క దివ్య తేజోరూపాన్ని దర్శిస్తూ మైమరచి గోవిందనామ స్మరణ చేస్తూ ఉంటే స్నిగ్ధ దరహాస వదనులైనటువంటి ఆ శ్రీదేవితో భూదేవి వారిరువురు కూడా మనల్ని అనుగ్రహించడానికి సంసిద్ధమా అన్నట్లుగా ఉన్నటువంటి శుభవేళలో ఆ స్వామివారి యొక్క దివ్య తిరుకల్యాణ మహోత్సవాన్ని చక్కగా ఆచార్య ముఖేన నిర్వహించే మహద్భాగ్యం కలిగింది కదా అని భక్తులంతా కూడా భావిస్తూ ఉంటే అదిగో విశ్వక్సేనారాధనతో శుభారంభం చేస్తున్నారు. వీక్షిద్దాం. గోవింద. వందే గురు పరంపరాం. నారాయణం సకబలం సకలామరేంద్రం వైఖానసం మమ గురుం నిగమాగమేంద్రం భృగ్వత్రికశ్యపమరీచి ముఖాన్ మునీంద్రాన్ సర్వాణం కులగురూన్ ప్రణమామి మూర్ధా. యస్య ద్విరదవక్త్రాద్యः పారిషద్యः పృష్టం విఘ్నం నిఘ్నంతే సతతం విష్వక్సేనం తమాశ్రయే. శుక్లాం వరదరం విష్ణుం శిఖవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపతే తే ఘృగం స్మరామి. శ్రీ విష్ణుం శ్రీమహీయుక్తం శాంతం శేషం ఖగాధిపం సుదర్శనాద్యాయుధాని సమస్తాని నమామ్యహం. శ్రియా సమేత శ్రీ పరమహంసస్వరూపిణి శ్రీమతే నారాయణాయ నమః. శ్రీ శ్రీనివాస గురవే మహతే నమోస్తు. ఏవం గురు పరంపరాం ధ్యాత్వా ప్రాణానాయమ్య ఓం భూ గోవింద గోవింద గోవింద. మహావిష్ణోరాజ్ఞా ప్రవర్తమానస్య దేవదేవస్య భగవతः నారాయణस्य తిరుపతేः పురుషోత్తమస్య శ్రీమద్ అఖిలాండ కోటి బ్రహ్మాండ నాయక శ్రీ శేషాచల నివాసినः శ్రీ భూమి నిలాసమేత శ్రీ శ్రీనివాస స్వామిన ప్రీత్యర్థం సర్వలోక హితార్థం కరిష్యమానः వైవాహిక మహోత్సవ కర్మణి సద్యోంకూరార్పణ ప్రతిసరబంధ దేవతారాధన ఆఘార కర్మ మాంగళ్యారాధన ధారణ ప్రధాన లాజ పూర్ణాహుతి హోమాది ఆచిత్త సర్వకర్మసు సర్వోపశుద్ధ్యర్థం వృద్ధ్యర్థం శాంత్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యవచనం కరిష్యన్. ఆదౌ నిర్విఘ్నేన పరిసమావాప్త్యర్థం విష్వక్సేనారాధనం కరిష్యమానः తదంగ కలశారాధనం కరిష్యే. ఓం ధారా సుసప్త సుచమానసేషు సరస్సరిత్స పరిపూరితేషు అపో విగృహ్ణన్ ప్రతిపాదిష్యే గృణోమి దత్తాకుం సుచరకుం సుశర్మ. ఓం ఇతమాప శివా శివతమా శాంతా శాంతతమా శుభా శుభతమా పూతः పూతతమः పుణ్యः పుణ్యతమా మేధ్యా మేధ్యతమా అమృత అమృతరసः పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः పుష్పాదిభిः సర్వతీర్థతమభ్యర్చ. సర్వతీర్థతలం పుణ్యం పావనం సర్వకారణం విష్ణుపాదోద్భవం శుద్ధం సర్వమంగళదాయినా బ్రహ్మణా సంభృతం యచ్చ మంత్రపూతం శుభవహం. కావేరీ తుంగభద్రా చ కృష్ణవేణీ చ గౌతమీ భాగీరథీతి విఖ్యాతాः పంచగంగాः ప్రకీర్తితాः. ఓం ఏతే శతం వరుణగే సహస్రం యజ్ఞాः పాశా వితతాः పుత్రా తేభ్యో ఇంద్ర సవితోత విష్ణుర్విశ్వే దేవా అముంచంతు మరుతస్వస్త్యా. కర్గ పాంచభూతకమావహమి జలే సర్వతే జలమావహి ముఖే విష్ణు మధ్య రుద్రం మూల బ్రహ్మాణం ఆవహమి కుంభే ఓం భూః వరుణమావహమి ఓం భువః ప్రచితసమావహమి ఓం శుభः రక్తామృతరమావహమి ఓం భూర్భువస్వయాతస్పతిమావహమి గంగతి సర్వతీర్థలాంగ్ వరుణాయ మాయిదమాత్రం పాద్యం సమర్ప్యామి అర్ఘ్యం సమర్ప్యామి ఆచమనీయం సమర్ప్యామి పుణ్యపుష్పైः పూజయామి ధూపదీపాది సర్వోపచారార్థం అక్షతం సమర్ప్యామి గుడోపహర నివేదనం సమర్ప్యామి పానీయం సమర్ప్యామి సతక్షణాకం తాంబూలం సమర్ప్యామి గంగాది సర్వతీర్థజలాయ నమః వరుణాయ నమః సుప్రీతः సుప్రసన్న వరతో భవతో నిర్విఘ్నేన పరిసమావాప్త్యర్థం విష్వక్సేనారాధన కృషే. విష్వక్సేనం సకల విబుధ ప్రౌఢ సైన్యాధిరాజం ముద్రా చక్రే కరతల యుగే శంఖదండౌ దధానం మేఘశ్యామం సుఫణి మకుటం పీతవస్త్రం శుభాంగం ధ్యాయే దేవం విచేత ధనుజం సూత్రవత్యా సమేతం. ఓం ఆగ్నేయో యస్మాత్ యజామహే త్వా విశ్వే సదాత్వం మహితో శంభో వైరాజంతే సుహుతన్నిదత్తాం ప్రేక్షమధీశో విబుధానామనాది యామేశస్తాం ధనితాం దదాతు పద్మాకారమండలే. ఓం భూః విష్వక్సంసభావహమి ఓం భువः శాంతమావహమి ఓం శుభः హరమావహమి ఓం భూర్భువస్వః అమితమావహమి నిత్య అణపాయినమావహమి తద్దక్షిణ సూత్రపతిం ఆవహమి వామి జయమావహమి. గోత్రపతిం జయా సమేత శ్రీ విశ్వక్సేనస ఇదమాసనం పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సోమే పుణ్య పుష్పైః పూజయామి ధూపదీప సర్వోపచారార్థమక్షతం సమర్పయామి గుడోపహార నివేదనం సమర్పయామి పానీయం సమర్పయామి సదక్షణాకం తాంబూలం సమర్పయామి సురాసుర శిరోరత్రమరీచే ఖచ్చితాంగ్రే విఘ్నాంధకార సూర్యాయ విశ్వక్సేన నమః సూత్రవతి జయా సమేత విశ్వక్సేన నమః సుప్రీత సుప్రసన్న వరదో భవతో న్యూనాతిరిక్త దోష నివృత్తి ద్వారా కర్మ సాఫల్యార్థం భవద్భిరనుజ్ఞాత సుపుణ్యం వాచయిష్యే వాచితాం సుపుణ్యం కరోమి కురుష్వ స్వతి ప్రోక్తమస్తు మస్తు ప్రజాపతి ప్రియతాం ప్రీతాం ప్రజాపతి శామ్యంతు ఘోరాణి శామ్యంతు పాపాని శామ్యంతు ఏతయా శుభని వర్ధంతా వర్ధంతాం శుభని శామ్యంతు ఘోరాణి ఘోరాణి శామ్యంతు శామ్యంతు పాపాని పాపాని శామ్యంతు శామ్యంతు ఏతయా ఏతః శామ్యంతు శుభని వర్ధంతా వర్ధంతాం శుభని అతో దేవా అవంతు నయతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభే ఇదం విష్ణుర్విచక్రమే త్రేదా నిదతే పదం సమూఢమస్య పాగుం శ్రే త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్య తతో ధర్మాణి ధారయన్నో విష్ణో కర్మాణి పశ్యత యతో వ్రతాని పస్వతే ఇంద్రస్య యుజ్య సఖా తద్విష్ణో పరమం పదకం సదా పశ్యంతి సూర్యः దివేవ చక్షురతం తద్విప్రాసో విపణ్యవ జాగృవాకుం సస్యమింధతే విష్ణోర్యత్పరమం పదం ద్రవిణోదా ద్రవిణసస్తురస్య ద్రవిణోసరసప్రింశతో ద్రవిణోదా వీరవతి విషణ్ణో ద్రవిణో ధారసదీర్ఘమాయుః సవితా పశ్చాత్తా సవితా పురస్థా సవితోత్తరాత్తా సవితా ధరాత్తాత్ సవితా నः సువతు సర్వతాతిం సవితా నో రసతాం దీర్ఘమాయుః నవో నవో భవతి జాయమానోऽह्నాం కేతురుషసామేత్యగ్రే భాగం దేవేభ్యో విదదాత్యాయం దీర్ఘమాయుః యత్పుణ్యం నక్షత్రం తద్వత్కుర్వేతోపవిశం యదా వే సూర్యముదేతే అత నక్షత్రతే తత్ర సూర్యో గచ్చేత్ యత్ర జగన్నం పశ్యేత్ తావతి కుర్వేత యత్కారి స్యాత్ పుణ్యः ఏవ కృతే శ్రీ శ్రీనివాస స్వామినः ప్రీత్యర్థం సర్వలోకహితార్థం కరిష్యమాణः వైవాహిక మహోత్సవ కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం భవంతో భ్రువంతో వైవాహిక మహోత్సవ కర్మణి సర్వత్ర ప్రోక్షణార్థం ఓం పుణ్యాహం స్వస్తిన ఇంద్రో వృద్ధశ్రవాः స్వస్తిన పూషా విశ్వవేదాం స్వస్తినస్తార్క్ష్యో అరిష్టనేమిः స్వస్తినో బృహస్పతిర్దదాతు శ్రీ శ్రీనివాస స్వామినः ప్రీత్యర్థం సర్వలోక హితార్థం కరిష్యమాణः వైవాహిక మహోత్సవ కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం స్వస్తిం భవంతో భ్రువంతో వైవాహిక మహోత్సవ కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం ఓగం స్వస్తి వృద్ధ్యాస్మ హవ్యేర్నమసోపసధ్యా మిత్రం దేవం మిత్రధేయన్నో అస్తు అనురాధాన్ హవిషా వర్ధయంతః శతంజీవిమ శరదస్స వీరः త్రీణి త్రిణివే దేవానాం వృద్ధాని త్రీణి ఛందాగుంసే త్రీణి సవనాని త్రయైమే లోకాः వృద్ధ్యామేవ తద్వీర్య ఏషు లోకేషు ప్రతిష్టతే శ్రీ శ్రీనివాస స్వామినः ప్రీత్యర్థం సర్వలోకహితార్థం కరిష్యమాణः వైవాహిక మహోత్సవ కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం వృద్ధిం భవంతో భ్రువంతో వైవాహిక మహోత్సవ కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం ఓం వృద్ధితాం వృద్ధిः సంవృద్ధిः పుణ్యాహం సంవృద్ధిः ఆపోష్టామయోపవస్థానభూర్జదాతనాం హిరణాయ చక్షతే యోపశ్యపత మూర్ఛతస్య భాజేతేనః ఉషతేర్వ మాతరः తస్మారంగమామవः యస్య క్షయ జన్మదా ఆపోజనదాచనः పవమాన సువర్జనः పవిత్రేణ చర్షిణిः యः పోతాస పునాతు మాం పునంతు మాతేవ జనాः పునంతు మనవోధ్యా పునంతు విశ్వ ఆయవः జాతవేదः పవిత్రవదో పవిత్రేణ పునాహిమా శుక్రేణ దేవతీతితో అగ్నే కర్త్వా కర్తో గుమ్రణో యత్తే పవిత్రమర్చే అగ్నే వితతమంతరాం బ్రహ్మ తేన పుణీమహే ఉభాభ్యాంతే వసవితः పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పుణీమహే వైశ్వదేవే పునతే దేవ్యాగాతో యస్యే బహ్వేస్తనో వీతపృష్ఠः తయా మతంత తదమాద్యేషు వయజ్ఞస్యామ పతయోర్హిణాం వైశ్వానరో రశ్మిభిర్మా పునాతో వాతః ప్రాణేని శిరోమయో భూः ద్యావా పృथिवे పయసా పయోభిः ఋతావరి యజ్ఞే మా పునీతాం బృహద్భిः సవితస్తృభిः వరశిష్ఠైర్దేవమన్వభిः అగ్నే దక్షై పునాహిమా येन देवा अपुनता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमाने रध्येते ऋषिभिः सम्भृतकं रसं सर्वगुं सपूतमश्नाते स्वदितं मातरिष्वणा पावमानीर्यो अध्येते ऋषिभिः सम्भृतकं रसं तस्मै सरस्वते द्वे क्षरकं सर्पिरमदूतकं पावमाने स्वस्त्ययनिः सुतुगाहे पयस्वतिः ऋषिभिः सम्भृतो रसः ब्राह्मणेश मृदुकं हितं पावमाने दिशन्तु नः इमं लोकमतो अमं कामासमर्धयन्तु नः देवेर्देवे समाभृताः पावमाने स्वस्तयनिः सुतुगाहे घृतश्च्युतः ऋषभिः सम्भृतो रसः ब्राह्मणेश मृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा। తేన సహస్రధారేణ పావమాన్యః పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామకం హిరణ్మయం తేన బ్రహ్మ విదో వయం పూతం బ్రహ్మ పునీమహే ఇంద్రస్తు నీతే సహమా పునాతు సోమస్వస్త్యా వృణసమీచ్య యమో రాజా జాతవేదా మోర్జయంత్యా పునాతో తచ్చంయోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవే స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జిగాతి భేషం షణ్ణో అస్తు ద్విపదే శం చతుష్పదే ఓం శాంతి శాంతి శాంతి. ఓం ప్రాచ్యాం దిశి దేవార్తుజో మార్జయంతాం దక్షిణాయాం దిశి మాసాः పితరో మార్జయంతాం ప్రతీచ్యాం దిశి గుహా పశవో మార్జయంతాం ఉదీచ్యాం దిశ్య పోషధయో వనస్పతయో మార్జయంతాం ఊర్ధ్వాయాం దిశి యజ్ఞः సంవత్సరో యజ్ఞపతిర్మార్జయంతాం అతో దరాదరిः నాగేభ్యో మార్జయంతాం. ఓం వాస్తోష్పతే ప్రతిజాని అస్మాస్త్వా వేసు అనమీవో భవానः యద్వేమహే ప్రతితన్నో జుషస్వశన్నయేతి ద్విపదే శం చతుష్పదే వాస్తోష్పతే సగమయా సగం సదా తే సఖ్యమ హిరణ్మయగాతుమత్య ఆవహ క్షమ ఉత యోగే వరణో యూయం పాత స్వస్తి విసదనः అమీవः వాస్తోష్పతే విశ్వారూపాణ్యాభిషణ్య సఖా సుసేవయే దినా శుభగం శుభం అనోరణీయాన్ మహతో మహీయాన్ ఆత్మా గుహాయాం నిహితోऽస్య జन्तోः తమఃకృతం పశ్యతి వేద శోకో ధాతు ప్రసాదాన్ మహిమానమేషం ఓం విశ్వక్సేనన్మా వృణాన్మా పరపాద్యాచమనీయం సోప్యమి సుప్రీతः సుప్రసన్న వరదో భవతో యథాస్థానం యథాసుఖం ప్రవేశం ఉత్సవార్థం క్షేమార్థం పునరాగమనాయ చ. శ్రీనివాస గోవింద గోవింద, వెంకటాద్రివాస గోవింద గోవింద. వెంకటాచల నిలయం సమస్తమైనటువంటి దేవతలకు, ఋషులకు, మానవులకు, మహాత్ములకు, సిద్ధపురుషులకు నిలయమైనటువంటి స్థానం. సూర్యేంద్వార బుధాద్య కావ్యశని రాహుస్పాతనామగ్రహాన్ జ్యోతిశ్చక్ర విభాసితాన్ జనిమతాం కర్మ ప్రకాశే స్థితాన్ శేషాద్రి ప్రభుదేవ దేవదయయా లబ్ధాధికారాన్ సదా తస్యానుగ్రహ కాంక్షిణ సురవరాన్ నిత్యం నమస్కుర్మహే. అఖిలాండ కోటి బ్రహ్మాండ నాయకుడైనటువంటి స్వామివారి చేత నియమితులైనటువంటి ఆయా దేవతలు వారందరూ కూడా స్వామి యొక్క నిర్దేశమైనటువంటి స్థానంలో ఉండి ఈ జగత్తుని నియమిస్తూ ఉంటారు. ఈ మానవులు చేసేటువంటి కర్మలకు సాక్షులుగా కూడా ఉంటారు. కాబట్టి వారందరినీ కూడా మనం చక్కగా భావించాలి, స్మరించాలి, భూదేవిని గౌరవించాలి. ఇవన్నీ ఈనాడు అవి అన్నీ దేవతామూర్తులే కాదు, మనం చూస్తే గ్రహాలు అన్నీ కూడా వాటి వాటి కక్షలలో తిరుగుతూ ఉంటాయి, క్రమం తప్పవు. ఈ ఇతరమైనటువంటి జంతుజాలములు క్రమం తప్పవు. అలాగ క్రమం తప్పి నడిచేటువంటి వారు ఎవరు? మనమే, మానవులం. కాబట్టి మన మీద వాటి యొక్క ప్రభావం వాటి నుంచి మనం గ్రహించి చక్కగా భగవన్ నియమనాన్ని అన్నీ స్వీకరిస్తున్నాయి. మనుష్యులు కూడా స్వీకరించి ధార్మిక ప్రవృత్తిని కలిగి ఉంటే భగవద్ అనుగ్రహం కలుగుతోంది అని ఈ సద్యోంకురారోపణ సమయంలో మనమంతా స్మరించుకోవాలి. స్మరణమాత్ర సంతుష్టుడైనటువంటి సర్వేశ్వరుడు, శ్రీహపతి, సర్వజ్ఞుడు, సర్వనియామకుడు, సర్వాంతర్యామి, సర్వవ్యాపి అయినటువంటి సర్వశక్తిమంతుడైనటువంటి స్వామిని మనం ఈనాడు అర్చకముఖేన చక్కగా ఆరాధించడానికి ఆ రక్షా సమర్పణ చేయటానికి ఆరాధిస్తూ ఉన్నారు. శేషమావాహమి ఓం భవ సహర్షీర్షమావాహమి ఓం శుభ నాగరాజమావాహమి. ఓం భూర్భువస్వ అనంతమావామి శేషస్య ఇదమాసనం పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనం సమర్పయామి పుణ్యపుష్పై పూజయామి ధూపదీపది సర్వోపచారార్థం అక్షతం సమర్పయామి గుడోపహర నివేదనం సమర్పయామి పానీయం సమర్పయామి సదక్షణాకం తాంబూలం సమర్పయామి. ఓం శేషాయ నమః. సుప్రీతః సుప్రసన్న వరతో భవతు. ఓం స్వస్తి నో మిమీతామశ్వినా భగే స్వస్తి దేవ్యదీతిరవణాః స్వస్తి పూషా అసురో దదాతు న స్వస్తి ద్యవా పృథివీ సుచేతునా స్వస్తయే వాయుపబ్రవామహే సోం స్వస్తి భువనస్య యస్పతిః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయ ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్యా స్వస్తయే వైశ్వానరో వసురగ్నిస్వస్తయే దేవా ఆవంతు భవ స్వస్తే స్వస్తి నో రుద్రపాత్వం అసః స్వస్తి మిత్రావరుణా స్వస్తి పథ్యే రేవతి స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృధే స్వస్తి పంథా మనోచరేమ సూర్యా చంద్రమసావివ పునర్దదతా జ్ఞాత జానతా సంఘామే మహీం స్వస్తయనంతారక్షమరిష్టనేమిం మహద్భూతం వాయసం దేవతానాం అసురగ్నమింద్రాసఖం సమత్సు బృహద్యశోణవ మివారూహేమ అంహోముచ మాంగిర సంగయం చ స్వస్త్యాత్రేయం మనసా చతారక్షం ప్రయాతపానిశరణం ప్రపద్యే స్వస్తి సంపాదే త్వభాయన్నో అస్తు. ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువం త ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం శుభగం శుభం. జగద్రక్షక గోవింద గోవింద, లక్ష్మీరమణ గోవింద గోవింద. నాగలోక స్థితా సర్వే వాసుకి ప్రముఖ స్థితే తమోధి దేవతా సర్వే తేభ్యశ్చైవ నమోస్తుతే అని శేషుడిని, సహస్రశీర్షుడిని, అనంతుడిని, నాగరాజుని ఆవాహన చేసి ఆ రక్షాసూత్రం అంటే దారముల పోగు అది ఆరాధించారు. దానికి స్వామికి అత్యంత ప్రియతముడైనటువంటి శేషుడిని, నాగరాజుని ఆవాహన చేసి అర్చించి ఇప్పుడు స్వామిని కూడా ఆరాధించి ఆ రక్షాసూత్ర సమర్పణ, వైవాహిక దీక్షా సమర్పణ చేస్తున్నారు. పరమాత్మ అనుగ్రహాన్ని పొందటానికి భగవద్ ఆరాధనం ఒక చక్కని మార్గంగా, రాజమార్గంగా దాదాపు 197 కోట్ల సంవత్సరాలు అంటే సృష్టి ఆరంభంలోనే విఖనో మునీంద్రులు నిర్ణయించారు. గృహే దేవాయతనేవా భక్త్యా భగవంతం నారాయణం అర్చయేత్ తద్విష్ణోః పరమం పదం గచ్చతీతి విజ్ఞాయతే. అంటే నీవు భగవద్ ఆరాధన చేయడం వల్ల నువ్వు ఇంట్లో అయినా సరే ఒక చిత్రం, చిత్రాభాసం అని ఇలాగ కూడా చెప్పారు. రాగి కానీ లేకపోతే పంచలోహాలు లేదా వెండి, బంగారం వీటితో ఒక స్వరూపం అందమైనటువంటి నీకు భగవద్ అవతారములలో ఏదైతే ఇష్టమో దాన్ని చక్కగా నేను ఆ రూపాన్ని రాముడో, కృష్ణుడో, నృసింహుడో ఇలాగ రూపాన్ని వెంకటేశ్వర స్వామినో చక్కగా తయారు చేసుకొని ప్రతిరోజు కూడా అర్చించడం చేత గృహంలో అయినా సరే ఆ విష్ణు పదాన్ని పొందుతావు అని ఏనాడో సృష్టి ఆరంభంలో మొదటి కృతయుగంలో చెప్పారు. అప్పటి నుంచి వచ్చేటువంటి ఈ వైఖానస భగవత్ శాస్త్రాన్ని అనుసరించి అర్ఘ్యపాద్యాది కృత్యాలను నిర్వహించి చక్కగా పంచపాత్రలతో లఘు తిరువారాధన గావించి సత్యం జ్ఞానం అనంతం బ్రహ్మ అని తైత్తిరీయం చెప్పినట్లుగా ఆ పరబ్రహ్మ జ్ఞానానంద స్వరూపుడు అకార వాచ్యాయ సర్వకారణభూతాయ సర్వరక్షకాయ సర్వశేషినే శ్రేయఃపతయే. ఏవ అహం అనన్యార్హరూప నిరుపాధిక శేషభూత త్వచ్చరణారవిందయో ఏవ ఆత్మాత్మీయభరం న్యస్యామి నారాయణాయైవ సర్వకాల సర్వావస్థోచిత సర్వవిధ కైంకర్యాని స్యురితి సర్వకారణభూతాయ విష్ణవే తుభ్యమితి భరసమర్పణ ప్రకార అని లక్ష్మీ విశిష్టాద్వైత భాష్యంలో శ్రీనివాస మహి చెప్పినట్లుగా ఆ విష్ణుబలి సంస్కార సంస్కృతులైన ఆ విఖనో మునీంద్రుల మార్గంలో నడిచే వైఖానసోత్తములు సమూర్త్యార్చనాంగభూతమైనటువంటి ఆలయార్చనము ఉత్కృష్టతమమని ఆ అమ్మను కూడా అకార స్వరూపుడు సర్వకారణభూతుడు సర్వరక్షకుడు సర్వశేషి శ్రేయఃపతి అయిన ఆ శ్రీమన్నారాయణుని యొక్క చరణారవిందములందు ఆత్మాత్మీయ భావమును ఉంచుతున్నాను. ఆయన కోసమే సర్వకాల సర్వావస్థోచిత సర్వవిధ కైంకర్యములు చేయగలనని శరణాగతి మార్గంతో శృతి మార్గోపేత అర్చనా విధానంతో భగవదారాధన చేయడం అనేది చాలా విశేషం. స్వయమాది సర్వ అంతరాత్మ అని పారమాత్మిక ఉపనిషత్తు చక్కగా చెప్తూ ఉన్నట్లుగా ఆ భగవద్ ఆరాధన చేస్తూ దానిలో భాగంగా అమ్మకు కూడా చక్కగా ఆ రక్షా సమర్పణ చేస్తూ ఉన్నారు. ఈ అమ్మని ఇలాగా ఆరాధించడం లక్ష్మీ విశిష్టమైనటువంటి వాడు, లక్ష్మీ విశిష్ట పరమాత్మ శ్రీమన్నారాయణుడే భక్తితో ధ్యాన జప హోమ అర్చనాదుల ద్వారా ఉపాస్యుడు. దాని వల్లనే భగవదాదిలోక వైకుంఠ ప్రాప్తి రూప సాయుధ్య ఉపాయము ఇవన్నీ కూడా కలుగుతాయి అని ఇక్కడ ఆ శ్రీదేవిని భూదేవిని ఎలాగ ఆరాధించాలి అనేటువంటిది వేదోక్త మార్గంలో అనేక మార్గాలలో చూపించారు. కానీ ఇక్కడ ఆ భగవద్ ఆరాధన అనేటువంటిది చక్కగా ఎలాగ చెయ్యాలో తమ తమ వర్ణ ఆశ్రమ ధర్మాదులని చేస్తూ నిర్వహణ చేస్తూ ఈ విధంగా భగవత్ సంబంధాన్ని కలిగి ఉండటం అనేటువంటిది విశిష్టమైనటువంటిదిగా చెప్పడం జరుగుతోంది. అదిగో ఆ స్వామి కూడా, ఆయన అర్చక స్వామి తాను కూడా రక్షని స్వీకరించాడు. తద్విష్ణోర్విభూతి శ్రీ సా చ నిత్యాద్యంతరహితావ్యక్తరూపిణి ప్రమాణాప్రమాణ సాధారణీభూత విష్ణో సంకల్పానురూప నిత్యానందమయీ మూల ప్రకృతి రూపా శక్తి అని ఆ లక్ష్మిని భూదేవిని కూడా అర్చించి తాను కూడా రక్షని స్వీకరించి ఇప్పుడు అగ్ని ప్రతిష్టను నిర్వహించడం జరుగుతోంది. ఆ విశేషాలని మనం అగ్నిముఖంగా భగవద్ ఆరాధన అనేది అమూర్తయదనమని విఖనో మునీంద్రుల చేత చెప్పినటువంటి విధానంగా ఇక్కడ అగ్నిని సుప్రతిష్ఠితం చేస్తూ ఆ కార్యక్రమాన్ని నిర్వహించడం జరుగుతోంది. వీక్షిద్దాం. గోవింద. మహ్యం యజంతో మమ యాని హవ్యా ఆకు సత్యమన సోమయస్తు ఏ నో మణికాం కథమచ్చన విశ్వే దేవాసో అద్య వోచతామి దేవి షడుర్వే రురుణక్రోంత విశ్వే దేవాసి హవీరయద్వం మహాస్మి ప్రజ సోమరాజం అగ్నిర్మన్యం ప్రతిరుతన్ పురస్తాద్వా గోపా పరిపాహినస్త్వం ప్రత్యంచో యంతు రిగుత పురస్తే మైషాం చిత్తం ప్రపదనిష బరి సప్తఋషినావామి ఉద్ధన్యమానమస్య అమేధ్య ఉపాపణం యజమానస్యంతు శివానస్సంతు ప్రతిశ్చత శరణో మాతా పృథివీతోక సతః పూతహ్య తరిణ సౌభ్యాకృద్వగ్రశనాహోతిం శ్లోకాన పితృనావహమి రేఖాయం స్కందవహనిక గాయత్ర ప్రోక్ష ఉపావరోహీతి అగ్నిధాయ ఉపావరోహ జాతవేదో పునస్త్వం దేవేభ్యో హవ్యం పహన ప్రజనన్ ఆయు ప్రజామర్యమస్మాసో దేహజస్సురోధీతి పాత్రే సదా పుష్పాక్షతాన్ క్షిపేత్ అగ్ని ఆయాహ వితయ గుణానో హవ్యేదాతి నోత సత్యపర్గిషి అతిథేట మన్యస్వ అనుమతేన్వ మన్యస్వ సరస్వతేన్వ మన్యస్వ దేవ సవిత ప్రసువ తత్సవితవరేణ్యమర్గో దేవస్థితిమిః ధియో యో నః ప్రచోదయాత్ బ్రహ్మజే జ్ఞానం ప్రథమం పురస్తాద్విసిమత సురుచో తేన అవహస పుత్ర్యా ఉపమాస్య నిష్ఠా సతశ్చ యోనిమసతస్య ఓం భూ బ్రహ్మాణమావాహమి ఓం భుః ప్రజాపతిమావాహమి ఓం స్వః పితామహమావాహమి ఓం భూర్భువస్సు హిరణ్యగర్భమావాహమి బ్రహ్మణే నమః ఇదమాసం సోమో దీర్ఘం సోమో రవంతమాసం సోమ వీరం కర్మణిందతో సాధన్యం వితత్యం స వ్యయం పితుశ్రవం యో తదాస్తస్మి ఓం భూ సమావాహమి ఓం భూర్యజ్ఞాంగమావాహమి ఓం స్ఫురింగమావాహమి ఓం భూర్పశ్చంద్రమా సోమసేదమాత్రం బ్రహ్మణ పాద్యమార్గ్యమాచం పుష్పం గురోపహరం పరి సతక్షణాకం తాంబూలమితి సర్వోపచారాన్ సమర్పయం సోమాయ నమః పాద్యమార్గ్యమాచం పుష్పం గురోపహరం. పానీయం సదక్షిణాంకం తాంబూలమితి సర్వోపచారాన్ సమర్పయామి. బ్రహ్మన్ ప్రోక్షిష్యామి సోమ ప్రోక్షిష్యామి ప్రోక్షకిం దేవత వర్ధయత్వం నాకస్య పృష్ఠ యజమానత్వం సప్త ఋషీనాకం సుకృతాం యత్రోకస్తత్రేమం యజ్ఞం యజమానత్రిః ఓం ప్రోక్ష పృష్టో అస్య కరేష్టో అగ్నే త్వా స్వా వేదిరస్య బర్హిషే త్వా స్వా బర్హిరస్య తుర్భ్యస్త్వా స్వా దివే త్వా అంతరిక్షాయ త్వా పృథివ్యే త్వా పోషతో సుతా పితృభ్యः ఊర్ధ్వ పరిషద్య ఊర్ధ్వాం పృథివీం గచ్చతాం ఉభాభ్యాం ప్రహరేమ పీతే పూషాతే గ్రంథిం రిషిత ఆదిత్యవించవసే స్వసస్తం దేవేభ్యः విష్ణోస్తూపసే ఊర్ణామసంత్వాస్త్రామే స్వసస్తం దేవేభ్యः విష్ణోస్తూపోసే దక్షిణతో విష్ణోస్తూపోసే ఉత్తరద్వతి పశ్చిమ దేవేభ్య విష్ణోస్తూపోసే ఓం విష్ణుమావహమి మహావిష్ణుమావహి సదా విష్ణుమావహి వ్యాపి నారాయణమావహమి శ్రుతాసి ఘృతాసి ధ్రువాసి తరుణాసి వానస్పత్యసి దేవేభ్య సుందస్వ బ్రహ్మన్ ప్రోక్షిష్యామి స్వం ప్రోక్షిష్యామి ప్రణితిపాత్రయోః ఓం బ్రహ్మాణం ఆవహమి ఓం సోమం ఆవహమి బ్రహ్మణప ప్రణేశయజమానవాచం యచ్చాం సోమాపః ప్రణేశయజమానవాచం యచ్చాం ప్రణగ్నిం దేవతా వర్ధయత్వం నాకస్య పృష్ఠజమత్వం సప్తఋషి నాగం సుకృతాం యత్రులకస్తత్రేమం యజ్ఞం యజమాంతిః ఓం ప్రియ సోమాపః ప్రణేశయజమానవాచం యచ్చాం ప్రణగ్నిం దేవతా వర్ధయత్వం నాకస్య పృష్ఠజమ సప్తఋషి నాగం సుకృతాం యత్రులకస్తత్రేమం యజ్ఞం యజమాంతిః ఓం ప్రియాం కో వ ప్రణయతో స వ ప్రణయత్వాపో దేవీ ప్రణయాని యజ్ఞకం సకం సాధయంతురహితం వదంతేర్కృత పృష్ఠ ఉదాకు సహస్రపుషం యజమానంతి కో వయుక్త సవయుక్తో శమి సంతాన్ దేవృష పాత్రం దేవచేం శమి సంతాన్ దేవృష పాత్రాన్ దేవజ్జయేం ఓం దక్షిణ పరితో బ్రాహ్మణ తీర్థేన ఓం ప్రజాపతిం ఆవాహమి ఓం ఇంద్రం ఆవాహమి ఓం అగ్నిం ఆవాహమి సోమం ఆవాహమి ఉత్తర పరితో దేవతీర్థేన ఓం అగ్నిమావాహమి ఓం సోమమావాహమి ఓం అగ్నేశ్వమావాహమి ఓం ప్రజాపతిమావాహమి ఓం బ్రహ్మాణమావాహమి ఓం ఇంద్రమావాహమి ఓం వసూనామావాహమి ఓం మరుతావాహమి ఓం రుద్రాణమావాహమి అపస్పృశ ఓం విష్ణుమావాహమి ఓం బృహస్పతిమావాహమి ఓం మిత్రమావాహమి ఓం వరుణమావాహమి ఓం ఆదిత్యానమావాహమి ఓం అశ్వినమావాహమి ఓం పూషణమావాహమి ఓం కక్షమావాహమి ఓం కక్షదేవత సోమమావాహమి ఓం ఔపాసన యజ్ఞమావాహమి ఓం యజ్ఞదేవత విశ్వాన్ దేవానాం ఆవాహమి సర్వదేవానాం ఆవాహమేమి ఆజ్యభాగే ఓం ప్రజాపతి శ్రుపమి ఓం బ్రహ్మణేజ శ్రుపమి ఓం ఇంద్రాజ శ్రుపమి ఓం అగ్నేజ శ్రుపమి ఓం సోమం శ్రుపమి ఓం అగ్నేజ శ్రుపమి ఓం సోమం శ్రుపమి అగ్నిశుమాభ్యాగం శ్రుపమి ఓం ప్రజాపతి శ్రుపమి బ్రహ్మణేజ శ్రుపమి ఓం ఇంద్రాజ శ్రుపమి వసుభ్యో శ్రుపమి మరుద్భ్యో శ్రుపమి రుద్రేభ్యో శ్రుపమి అపస్పర్శ ఓం ఇష్టవే శ్రుపమి బృహస్పతి శ్రుపమి మిత్రాయ జుష్ట వరుణాయ జుష్ట ఆదిత్యేభ్యో జుష్ట అశ్వేభ్యాం జుష్ట పూష్ణే జుష్ట కక్షాయ జుష్ట కక్ష దేవత సోమాయ జుష్ట ఔపాసన యజ్ఞాయ జుష్ట యజ్ఞదేవత విశ్వేభ్యో దేవేభ్యో జుష్ట సర్వదేవేభ్యో జుష్ట ఆద్యంతృ ప్రసమంచరంతృ ప్రసమ అగ్నేర్జ్యోతిషి సమితి స్వ అమృతమసి వరుణమసి అంతరితం రక్షో అంతరిత అరతిః ప్రత్యుష్టం రక్ష ప్రత్యుష్టరతిః చిక్ప్రిస్వపుణాత్వచ్చిత్రేణ పవిత్రేణ వస సూర్యస్త్ర విశ్వ వాక్ప్రిస్వపుణాత్వచ్చిత్రేణ పవిత్రేణ వస సూర్యస్త్ర విశ్వ దేవస్వా సవితా పుణాత్వచ్చిత్రేణ పవిత్రేణ వస సూర్యస్త్ర విశ్వ గత శబ్ద ప్రోక్ష ఏకవింశతి ప్రమాణ కల సంపూర్ణవ సమిదో ఘృత్వా మూలాగ్రాభ్యం కృత్స్పర్శయిత్వాభ్యర్చ అక్షతాం ఆజ్యాం చరుభిः ఇమామ్య అగ్నిష్టగాదేన వసంత్ శతం చ సహస్రం చ ఆయుతం చ రీతం చ ప్రీతం చ అర్బుదం చ అన్యుర్బుదం చ సముద్రశ్చ మధ్యం చాంతశ్చ పరార్థశ్చ ఇమామ్య అగ్నిష్టగాదేన వసంతు ఓం ఇంద్రాయ నమః ఓం నమః ఓం యమాయ నమః నృతే నమః ఓం వరుణాయ నమః ఓం వాయవే నమః ఓం కుబేరాయ నమః ఈశానాయ నమః ఓం ఆగ్నేయాయ నమః ఓం జాతవేదసే నమః ఓం పావకాయ నమః ఓం హుతాభాయ నమః సహోజసే నమః వజ్రాప్రభవే నమః కృష్ణవర్తమనే నమః దేవముఖాయ నమః సప్తజిహ్వాయ నమః వైశ్వానరాయ నమః జాతవేదసే నమః అదితేర్మణిస్వాన్మతేన్ పమణిస్వ సరస్వతేన్ పమణిస్వ దేవ ప్రసాద్ షష్టి శతసహస్రాన్వితమక్షయమర్భుతమానయ ఎంత యద్మా ఆత్మజాతవేదసే నేద్యస్వ వర్ధస్వ చేద్ద చాస్వం ప్రజా పుష్పే బ్రహ్మవర్చసేన అన్నాద్యం బ్రహ్మన్ సోమం యద్మమాదస్తే అదస్వ వాయువ్యదాగ్నేయంతం ప్రజాపతి స్వ నిరిత్తాదీశానంతమింద్రాయ స్వ ఓం అగ్ని స్వ ఓం సోమాయ స్వ ఓం అగ్ని శోమభ్యాగం స్వ ప్రజాపతి స్వ బ్రహ్మణే స్వ ఓం ఇంద్రాయ స్వ ఓం సుభ్య స్వ మరుద్భ్య స్వ రుద్రేభ్య స్వ అపస్పర్శ ఓం విష్ణవే స్వ బృహస్పతే స్వ ఓం మిత్రాయ స్వ ఓం వరుణాయ స్వ ఓం ఆదిత్యేభ్య స్వ ఓం అశ్వేభ్యాగం స్వ ఓం పూషే స్వ ఓం కక్షాయ స్వ ఓం కక్షదేవత సోమాయ స్వ ఓం ఔపాసన యజ్ఞాయ స్వ ఓం యజ్ఞదైవత విశ్వేభ్యో దేవేభ్య స్వ సర్వదేవేభ్య స్వ దర్వాభిగార్యాచరం సావిత్రిం కృత్వా వ్యాహృత జ్యోతిప్రభిగార్య ఓం భూస్వ ఓం భువస్వ ఓం సువస్వ భూర్భువస్వస్వాదితేన్వమగ్గుస్తాన్వతేన్వమగ్గుస్తాం సరస్వతేన్వమగ్గుస్తాः దేవసేత ప్రాసాభ్యాస దేవదేవస్య శ్రీ శ్రీనివాసస్వామి ప్రీత్యర్థం సర్వహితార్థం కృష్యమణ వైవాహిక మహోత్సవకర్మిణి ఆధరే స్వర మంత్ర అక్షర సర్వదోష ప్రాశ్చిత్తార్థం వైష్ణవ హోమం కృషే అతిథేన మన్నిస్వ నమతేన్వ మన్నిస్వ సరస్వతేన్వ మన్నిస్వ దేవ సవిత ప్రస్వ మతో దేవావంతునయతో విష్ణుర్విచక్రమే పృథివ్యా సప్తదా భవిస్వ ఇదం విష్ణుర్విచక్రమే త్రేదా నిదతే పదం సమూఢమస్య భాగం సరే స్వ త్రీణి పదా విచక్రమే విష్ణుర్గోప అదాభ్యా తతో ధర్మాన్ని ధారయన్ స్వ. विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्जुसका स्वाहा तद्विष्णो परमं पदं सदा पश्यन्ति सूर्या दिवेव च चुरतद्गुस्वाहा तद्विप्रसो विपण्यवोचा गुरुवागुं सस्य मन्दते विष्णोर्यत्परमपदगुस्वाहा ओं भूस्वा ओं भुवस्वा ओं सुवस्वां भूर्भुवस्वस्वादितेन्वमग्गुस्तान्मतेन्वमग्गुस्तां सरस्वतेन्वमग्गुस्ताः देव सदप्रासाभिः अग्निप्रतिष्ठापनमुहूर्त सुमुहूर्त महान्तो निगृणन्तं सुमुहूर्तोऽस्तु। ఆడరు పాడరు అప్సరోగణము, ఆడరు పాడరు అప్సరోగణము, వీడేమూలిందరో విభవము నేడు, వీడేమూలిందరో విభవము నేడు, ఆడరు పాడరు అప్సరోగణము, వీడేమూలిందరో విభవము నేడు, ఆడరు పాడరు అప్సరోగణము, ఆడరు పాడరు అప్సరోగణము. కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగి, కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే, కమలుచు మ్రోసెను దివ్య దుందుబులు గమనించరు దివి గల దేవతలు, కమలుచు మ్రోసెను దివ్య దుందుబులు గమనించరు దివి గల దేవతలు, ఆడరు పాడరు అప్సరోగణము, వీడేమూలిందరో విభవము నేడు, ఆడరు పాడరు అప్సరోగణము, ఆడరు పాడరు అప్సరోగణము. వెలయగ లక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో, వెలయగ లక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో, కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు, కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు, ఆడరు పాడరు అప్సరోగణము, వీడేమూలిందరో విభవము నేడు, ఆడరు పాడరు అప్సరోగణము, ఆడరు పాడరు అప్సరోగణము. ఆకాశ అహంకార మహత్ అవ్యక్తాఖ్యా సప్తావరణైరావృతే. अस्मिन् महति ब्रह्माण्डमण्डले आधारशक्ति श्रीवराह कूर्म अनंत अष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षण्लोकानाम् अतो भागे महानालायमानस्य पनिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीक वामन कुमुदाञ्चन पुष्पदन्त सार्वभौम सुप्रेकाख्यष्टदिग्दन्त शुण्डातण्डोतम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुवती गन्धवती अलकावती यशोवती इति अष्टदेवपुरी विराजिते इन्द्राग्नियमनिर्तिवर्ण वायुकुबेर ईशानाख्य अष्टलोकपालक परिपालिते लोका लोकाचलवलयते लवणेक्षुसुरा सर्पे दधिक्षीरा शुद्धोदकाख्य सप्तार्णव परिवृते जम्बू प्लक्ष कुशक्रौञ्च शाक शाल्मलि पुष्कराख्य सप्तद्वीपे द्वीपिते माहेन्द्रमलय सख्य सुक्तिमद्रुक्षपत्ति विन्ध्य पार्यात्राख्या सप्तकुलपर्वत विराजिते भारत किं पुरुष हारीलावृत भद्राश्वकेतकमाला हिरण्यकरमणिक कुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकशेरुताम्रगवस्ति पुन्नागगन्धर्व सौम्यवर्ण भरताख्या नवखण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50 कोटि योजन विस्तीर्ण भूमण्डले लक्ष योजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ति कुरुक्षेत्रादि समभूमध्य रेखायाः पूर्वदिग्भागे मेरोः दक्षिणदिग्भागे श्रीकृष्णा गौतम कावेर्याणां मध्यप्रदेशे आदिवराक्षेत्रे श्रीवेङ्कटाचले स्वं पुष्करीतीरे श्री श्रीनिवासस्वामी भगवदालये समस्त भगवत भगवत आचार्याणां सन्निधौ सकल जगत्स्रष्टुः परार्धद्वयजीविनो ब्रह्मणो द्वितीय परार्धे प्रथम वर्षे प्रथम पक्षे प्रथमे अहनि द्वितीय यामे 13 घटिका 24 घटिकासु गतासु तृतीय मुहूर्ते प्रथम प्राणायाम काले पुरुहूत नामधेयेन्द्र समये पार्थिव प्रलय कूर्मानन्त श्वेतवराह ब्रह्म सावित्राख्या सप्तकल्पानां मध्ये पञ्चमे श्वेतवराह कल्पे स्वायं भव स्वारोचित उत्तम तामस रैवत चाक्षुष वैवस्वत सूर्य सावर्णे धर्म सावर्णे दक्ष सावर्णे रुद्र सावर्णे ब्रह्म सावर्णे इन्द्र सावर्णे वेद सावर्णाख्य 14 मन्वन्तराणां मध्ये सप्तमे वैवस्वत मन्वन्तरे तत्र 71 महायुगानां 27 महायुगेष्व अतीतेषु तदुपरि 28 महायुगे 28 सहस्रान्वित 17 लक्षाब्दे कृतयुगे याते 96 सहस्रान्वित 12 लक्षाब्दे त्रेतायुगे याते 64 सहस्रान्वित 8 लक्षाब्दे द्वापरयुगे याते 32 सहस्रान्वित 4 लक्षाब्दे वर्तमाने कलिगे प्रथमपादे युधिष्ठिर विक्रमार्क शालिवाहन विजय अभिनन्दनागार्जुन कल्कि भूपाख्य षट्शकानां मध्ये तृतीये शालिवाहन शके अस्मिन् देशे शुभमुहूर्ते मम अनेक जन्मसु ह्य जन्मनि च एतत्क्षणपर्यन्तं बाल्य यौवन कौमार वार्धकेषु रहस्य प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं 10 पूर्वेषां 10 अपरेषां मद्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भी पाकलोहित आधाम तपसङ्घातकाल सूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्य उत्तीर्य तिले सूर्यमण्डलपर्यन्तं कुटराशैर्वर्षसहस्रावसाने एकैकतिल अपकर्षणक्रमेण सर्वराशि अपकर्षण संहितकाले महाविष्णुलोके निवासित्यर्थम् आदित्यलोके ब्रह्मलोके ध्रुवलोके गोलोके निवासित्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्र अप्त्योर्यमा सान्तपना वाजपेय पौण्डरीकश्वमेधाति शतक्रतु पुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यवति चतुर्विध मोक्ष प्रसिद्ध्यर्थं लक्ष्मी नारायण प्रीत्यर्थं परत्विभव व्यूह अंतर्यामि अर्चा स्वरूप रूप गुण विभवैश्वर्याति निरूपक श्री विखनो मुनीन्द्र मतानुसारिभिः भृग्वादिभिः मन्वादिभिः वशिष्ठादिभिः दिव्य महर्षिभिर्युक्त गुह्य धर्मशास्त्र पुराण इतिहास प्रतिपादित कन्यादान कल्पोक्त संपूर्ण सकल फलावाप्त्यर्थं षोडश महादानेषु मुख्यभूतं सालङ्कृत कन्यका दानाख्य महादानं करिष्ये. अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्डनायकस्य अनन्तकल्याण गुणगण गाम्भीरस्य दिव्यमङ्गल विग्रहस्य सुदर्शन पाञ्चन्यादि पञ्चायुध विराजित पद्माङ्कित कोटि सूर्य प्रकाशितस्य श्रीमदो वैकुण्ठनायकस्य श्रीमद् वैखानसागमोक्त प्रकारेणाङ्गिरस बृहस्पत्य भारद्वज त्र्यारुषे प्रवरान्वित भारद्वज गोत्रोद्भवस्य पञ्चविध व्यूह विभेदन प्रवर्तमानस्य परत्व विभव व्यूह अंतर्यामि अर्चावतार रूपस्य भगवतः परवासुदेवस्य श्री महाविष्णोः। పరబ్రహ్మణో నప్రేం ఆంగిరస బారహస్పత్య భారద్వచత్రయారుషేయ ప్రవరాంత భారద్వచ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి సుఖీయమానస్య త్రిగుణాత్మికస్య గుణత్రయ కర్మణో విధివశాత్ ఉత్పత్తిస్థలయకార ప్రవర్తమానస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణः పౌత్రాయ ఆంగిరస బారహస్పత్య భారద్వచ త్రయారుషేయ ప్రవరాన్విత భారద్వచస గోత్రోద్భవస్య సమస్త దేవతా నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య అర్చావతార రూప భగవతః ప్రద్యుమ్నావతారస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణः పుత్రాయ ఆంగిరస బర్హస్పత్య భారద్వచ త్రయారుషేయ ప్రవరాన్విత భారద్వచ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయుర దివ్యాభరణభూషితాయ కౌస్తుభాలంకృతాయ దివ్యమాల్య శోభితాయ దివ్య పీతాంబరధరాయ దివ్యావతారాయ ప్రసన్న పారిజాతాయ స్వర్ణ గరుడవాహనారూఢాయ అచింత్యాత్మిక నిత్య యౌవన స్వాభావలావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయనో అఖిల లోక పవిత్ర గోత్రాయ శ్రవణ నక్షత్రే మకర రాశో జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాధర్వసకల వేదాధ్యాయనీం భార్గవచవనాప్నువానౌర్వవేదల పంచారుషేయ ప్రవరామిత భార్గవస గోత్రోద్భవీం సర్వాలంకారవతీం ప్రాతునాం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం ఆనంద గుణాత్మిక మూల ప్రకృతి రూపాం ఉత్తర ఫల్గుణీ నక్షత్రే కన్యా రాశో జాతాం భృగోర్ సంకల్పదర్యాం భార్గవీం శ్రీదేవీ నామ్నీం అయోనిజాం మాం కన్యాం వృణీమహే వృణీధ్వం దాస్యామి. ఓం ఋగ్యజుస్సామాధర్వసకల వేదాధ్యాయనీం కాశ్యప ఆవత్సారనే ధ్రువత్రయారుషేయ ప్రవరామిత కాశ్యప గోత్రోద్భవీం సర్వాలంకారవతీం ప్రాతురాం సురాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహుశ్యామలాంగీం విష్ణోః పురాణ మహిషీం ప్రకృతి అంశ సంభూతాం రేవతీ నక్షత్రే మీనరాశో జాతాం కశ్యప ప్రజాపతి సంకల్పతర్యాం కాశ్యపీం భూదేవీ నామ్నీం ఇమాం కన్యాం వృణీమహే వృణీధ్వం దాస్యామి. ఓం కన్యాం కనక సంపన్నాం కనకాభరణృతాం దాస్యం విష్ణవే తుభ్యం బ్రహ్మలోక జిగీష కన్యాం సాధ్వీం సుశీలాయ సుమేధసే ప్రయతోహం ప్రయచ్ఛామి ధర్మ కామార్థ సిద్ధే విశ్వంభరా సర్వభూతా సాక్షిణ సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః కన్యామిమాం ప్రదాస్యామి గృహ్ణాయ పురుషోత్తమ ఇత్యుక్త్వా ప్రాక్ష్మద్రాజా ధరణ్యా స్రవితాం తదా మంత్రపూతం స్వామి తీర్థధారాం స కనకాంకరే దక్షిణే శ్రీనివాసస్య తతో పద్మావతీం తతः కన్యాదాముహూర్త సుముహూర్తో మహాంతో నిగృహ్ణంతుం సుముహూర్తోస్తుం సుప్రతిష్ఠితమస్తుం తదాస్తు. గోవిందా లక్ష్మీవల్లభ గోవిందా గోవిందా. హైమోర్ధ్వపుండ్రమజహన్మకుటం సునాసం మందస్మితం మకరకుండలచారుగండం బింబాధరం బహుళదీర్ఘకృపాకటాక్షం శ్రీవేంకటేశముఖమాత్మని సన్నిధత్తాం వేదాంత నిలయ శ్రీమాన్ కళ్యాణగుణసాగర భక్తప్రియో జగన్నాథ శ్రీనివాసోస్తు మే హృది. మానవుడైనటువంటి వాడు ఏ విధంగా నడవాలి, దానికే కర్మాచరణ అని పేరు. ఆ కర్మాచరణ చేసేటప్పుడు కర్మ అంటే పని. ఆ కర్మలు సత్కర్మలు చెయ్యాలి అని వాటిని నిత్యకర్మలు అని అన్నారు. నిమిత్తము ఏదో ఒక కారణాన్ని పురస్కరించుకొని వచ్చేటువంటివి నైమిత్తికములు. ఒక కోరికతో కొన్ని చేస్తాను కామ్యములు. వీటన్నిటినీ కూడా నిర్వహించేటప్పుడు మనుష్యుడైన వాడు ఎలాగ నడవాలి, దానికి అలాంటి ఆచరణకు ధర్మము అని పేరు. ఆ ఆచరణాత్మకమైనటువంటి కర్తవ్య దృక్పథంతో భగవంతుని ఆరాధించాలి. భగవంతో బలేనా అని నువ్వు స్వామి నీ అనుగ్రహం వల్లనేనయ్యా ఇదంతా నడుస్తోంది అనేటువంటి ఒక దైవికమైనటువంటి భావనతో మనుష్యుడు నడవాలి. అలాగా నడవడం కోసం మనుష్యుడికి కొన్ని నియమాలని ఏర్పాటు చేశారు. ఈ మానవ జాతి మీద ఉన్నటువంటి ప్రేమతో మహర్ష్యాదులు ఋషి అనంటే ఋషి దర్శనాత్ అని, అంటే ఆ వేద మంత్రాలని దర్శించినటువంటి వాడు. సాంగ వేదాధ్యయనం చేసినటువంటి వాడు, తపోయోగం కలిగినటువంటి వాడు. సాంగ చతుర్వేద తపోయోగాత్ ఋషి అని కూడా విఖనో మహర్షి చెప్పడం జరుగుతుంది. అంటే శిక్షా వ్యాకరణ ఛందో నిరుక్త జ్యోతిష కల్పసూత్రములు షడంగములు అంటారు. 4 వేదాలని ఈ షడంగములను అధ్యయనం చేసి తపస్సు చేసి ఉన్నటువంటి వాడిని ఋషి అని అన్నారు. నారాయణ పరాయణత్వం కలిగి ఉంటే ముని అని. వీరందరూ కూడా మనుష్యుడికి కొన్ని నియమాల్ని ఏర్పాటు చేశాడు, ఒక కట్టుబాటు. దానిలో బాల్యావస్థలో ఎలా ఉండాలి, చదువుకోవాలి. యువావస్థలో ఏం చేయాలి, వివాహం చేసుకోవాలి. అదిగో అట్టి వైవాహిక ధర్మాన్ని మనం గుర్తు చేస్తూ ఈనాడు అదిగో మాంగళ్య సమర్పణ చేయడం జరుగుతుంది. హస్తే కురుత అతః సీతా సావిత్రి మాంగళ్యం తంతునానేన జీవరక్షక హేతునా కంఠే భద్రాన్ సుభగే రక్షధ్వం భువనత్రయం శ్రేయజాత శ్రియ ఆడరేయాయ శ్రియం వయో జరితృభ్యో దదాతే శ్రియం వసానా అమృతత్వమాయన్ భవంతి సత్యా సవితా విచద్రో శ్రీదేవ్యై నమః మాంగళ్యధారణం కరోమి. ఓం ప్రజాపతి సోమగుం రాజా నమస్తృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అతః సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతునా కంఠే భద్రామి సుభగే రక్షధ్వం భువనత్రయం భూమిర్భూమ్నాం జ్యోర్వరిణామంతరిక్షం మహిత్వా ఓం మహీదేవ్యై నమః మాంగళ్యాధారణం కరోమి. మాంగళ్యాధారణ సుముహూర్తో మహాంతో నిగృహ్ణంతో సుముహూర్తోస్తుం సుప్రతిష్ఠితమస్తుం తథాస్తు. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము. అట్టే లక్ష్మీనారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. వలుద చక్రవాకాలు వనితకు చాలు. వలుద చక్రవాకాలు వనితకు చాలు. నీవు ఎలమి. చక్రాయుధుడవు ఇద్దరికి తగును ఎలమి చక్రాయుధుడవు ఇద్దరికి తగును. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము అట్టే లక్ష్మీనారాయణ యోగము. కామాస్తు అస్తు వయస్యామ పతయోరీనా గుస్వాన్ ప్రజాపతిర్జగ్యా ఇంద్రాష్టే ప్రాయచద్గురప్రతనాజ్యశోతస్మై వృషసమర్మంత సర్వాస ఉగ్ర సహవ్యో భువ స్వ చిత్తం చ స్వ చిత్తి చ స్వ ఆకూతం చ స్వ ఆకూతి చ స్వ విజ్ఞాతం చ స్వ విజ్ఞానం చ స్వ మన చ స్వ సక్వరి చ స్వ తరస చ స్వ పూర్ణమాస చ స్వ బృహ చ స్వ రథత్రం స్వ విష్ణవే స్వ మహావిష్ణవే స్వ పురుషాయ స్వ సత్యాయ స్వ మచ్యుతాయ స్వ మనురుద్ధాయ స్వం శ్రీయే స్వం ధృతే స్వం పవిత్రే స్వం ప్రబోధారణి స్వం ఓం హరిణ్యే స్వం పౌష్టే స్వం క్షోణ్యే స్వం మఖ్యే స్వం భూస్వాం భువస్వాం స్వస్వాం భూర్భువస్వస్వాం అదితేర్మమ గుస్తాన్ మతేర్మమ గుస్తా సరస్వేర్మమ గుస్తా దేవ ప్రసావేహ సదేవదేవ శ్రీ శ్రీనివాస స్వామి ప్రీత్యర్థం సర్వహితార్థం కరిష్యమాణः వైవాహికోత్సవకర్మణి లాజహోమం కరిష్యే అదితేర్మనిస్వా మతేర్మనిస్వా సరస్వతేర్మనిస్వా దేవ సవిత ప్రసవ ఇమాం లాజనమ విహార్య. त्वमिमान् राजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननांस्तदग्निरनुमन्यतान् यं नारुपभ्रूतेऽग्नो लाजानावपन्ति. दीर्घायुरस्तु मे पतिरेधन्ताम् इमां राजानावपामि समृद्धिकरणान् मम तुभ्यं च संवरणान् तदग्निरनुमन्यतां किं नार्पब्रूतेऽग्नो राजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा. ॐ इमान् राजानावपामि समृद्धिकरणान् मम तुभ्यं च संवरणान् तदग्निरनुमन्यतां यं नार्पब्रूतेऽग्नो राजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा. ॐ दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा. ॐ इमान् राजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननान् स्तदग्निरनुमन्यतां यं नारुपभ्रूतेऽग्नो राजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा. ॐ भूस्वः ॐ भुवस्वः ॐ स्वस्वः भूर्भुवस्वस्व अदितिर्मम गुस्तान् मम गुस्तान् सरस्वतीर्मम गुस्तादेव प्रसाभियस्य देवदेव श्री श्रीनिवास स्वामी प्रीत्यर्थं सर्वलोकितार्थं करिष्यमाणः वैवाहिकोत्सवकर्मणि सर्वदोष प्रायश्चित्तार्थं वैष्णवहोमं करिष्ये अदितिर्मण्डिस्व अनुमतेर्मण्डिस्व सरस्वतेर्मण्डिस्व देव सवित प्रसव मतो देवावन्तुनयतो विष्णुर्विचक्रमे पृथिव्या सप्तधामपि स्वाहा. इदं विष्णुर्विचक्रमे त्रेधा निदते पदं सबडमस्य पागुं सुरे स्वाहा. त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्य ततो धर्माणि धारयन् स्वाहा. विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्य सखा स्वाहा. तद्विष्णो परमं पतिं सदा पश्यन्ति सूर्यः दिवीव चक्षु रतदग्गु स्वाहा. तद्विप्रासो विपण्यवो जागृवागुं सस्यविन्दते विष्णोर्यत्परं स्वाहा. ॐ भूस्वः ॐ भुवस्वः ॐ सुवस्वः भूर्भुवस्वस्वादितेन्वमग्गुस्तां अनुमतेन्वमग्गुस्ता सरस्वतेन्वमग्गुस्ता देवप्रसाव्यस्य देवदेवस्य श्री श्रीनिवास स्वाहा प्रीत्यर्थं सर्वलोहितार्थं करिष्यमाणः वैवाहिकमहोत्सवकर्मणि कर्म साद्गुण्यार्थं पृष्ठन्त होमं करिष्ये अतिथेर्मणिस्व अनुमतेर्मणिस्व सरस्वतेर्मणिस्व देवसवितप्रस्व यतस्य कर्मणोत्यरीर्जं यत्त्वानुनमिहाक्रम् अग्निष्टस्विष्टकुर्विद्म सर्वज्ञस्विष्टगुं सुहुतं करोति मे स्वाहा. अग्नेः स्विष्टकृते सुहुत हुताहुतिनं कामानग्निसमर्धयित्रे स्वाहा. अग्ने स्वाहा अग्नेन्नाथाय स्वाहा अग्नेनपते स्वाहा प्रजापते स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं तैव तममुष्मे स्वाहा. अग्नेः स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपते स्वाहा. यन्मात्पुरमिन्ताभूतग्निस्तत्पुरोरार्जातवेद विचारशनि स्वा पुरग्निश्चक्षुरपुररिन्द्र बृहस्पति प्रथमे अश्वना युवं चक्षुरादत्तमक्षो स्वा इष्टेभ्य स्वा वशनिष्टेभ्य स्वा वेषन्दुष्टे स्वा निष्कृते स्वा दौराद्ये स्वा दैवेभ्य स्वा तनुभ्य स्वा रुद्ये स्वा समृद्ध्य सर्वसमृद्धे स्वाहा. येदोस्ते दिशि मयि स्वाहा. समदसि तेजोसि तेजोमयिरेः स्वा यमस्य तिमे मृत्युर्मे पाहि स्वाहा. सूर्यस्य तिमे चक्षुर्मे पाहि स्वाहा. सोमस्य तिमे चित्तं मे पाहि स्वाहा. वायोर्द्य मे प्राण मे पाहि स्वाहा. ब्रह्मणे तिमे बुद्धि मे पाहि स्वाहा. अग्निर्भुक् భుక్త స్వ వేదిర్భుక్త స్వ జ్యోర్భుక్త స్వ పృథివీభుక్త స్వ ఓషధి వనస్పతి గంధర్వ భుక్త స్వ అగ్నిజన స్వ వేద్యజన స్వ జ్యోర్జన స్వ పృథివీజన స్వ ఓషధి వనస్పతి గంధర్వ అప్సరసజన స్వ తపూర్ణాధికార ముహూర్త. ఓం సప్తే అగ్ని సమిత సప్త జిహ్వా సప్త ఋషిః సప్త ధామ ప్రియాణి సప్త హోత్ర సప్త ధాత్వజంతి సప్త యోనిరాపుషస్వ ఘృతేన స్వాహ. ఘృతదాన విద్వాన్ అష్టకృతేన పూర్ణమాహుతిం జుహోమి స్వాహ. తమింద్ర విశ్వే దేవిరం తం దివ్యమనవో గచ్చతు యత్స్వ ఆదిశేషం ఇంద్రాజోమి స్వాహ. అగ్నిస్తృప పూర్ణాధికార ముహూర్త సుముహూర్త మహాంతోరగృహంతోం సుముహూర్తోస్తోం అగ్నిస్తృపితో వేదిస్తృపితో జ్యోస్తృపితో పృథివీస్తృపితో బ్రహ్మాద్యాస్తృప్యంతాన్ ఓషదేవరస్పగంధర తృప్యంతాన్. ఐతేమం గుస్తాన్ మతేమం గుస్త తరతరం గుస్తే తప్రాసా పవిత్రస్య పవిత్రమే భూయస్వ పూర్ణమసి పూర్ణమే భూయస్వ సత సర్మే భూయస్వ సర్వమసి సర్వమే భూయస్వ అక్షితమక్షేత్యే అక్షితమసి మామే చేష్ట ప్రాచాంత క్షణాయ ప్రతిచ్చ ఉదీచ్ఛమూర్ధ్వయం అతోతరతః ఆపుష్టమయుభः పశ్చిమతः పరివప్న దక్షిణతः పరివప్న ఉత్తరతः పరివప్న పశ్చిమతో విష్ణో స్రవతి దక్షిణతో విష్ణో స్రవతి ఉత్తరతో విష్ణో స్రవతి ప్రాచ్య విష్ణో స్రవతి సర్వాంకుర్చాంకరం దేవి సృజ గ్రంథే విసృజ్య అపవస్పృశ్య ఆప్యాయంతామితి జుహోతి. ఓం ఆప్యాయంతామాపవోషధయో మరుతాం పృషతయస్తదివం గచ్చ తతో నో వృష్టిమేర్య స్వాహ. శుద్ధ్యంతాం తే వసతర్గం శుద్ధ్యంతాం తే వసతనం. భూతే స్మాతే లభతే నిత్యకం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారుతయోర్భూతిः ఆదిత్య సోమో నమః. త్రయాశం జమదగ్నే కశ్యపశ్య త్రయాశం యద్దేవరాం త్రయాశం తన్మే అస్తు త్రయాశం. త్రయాశం జమదగ్నే కశ్యపశ్య త్రయాశం యద్దేవరాం త్రయాశం తన్మే అస్తు త్రయాశం ఆపుష్టామయో భవः. త్రయాశం జమదగ్నే కశ్యపశ్య త్రయాశం యద్దేవరాం త్రయాశం తన్మే అస్తు త్రయాశం దీర్ఘాయుత్వం ఆపుష్టామయో భవः. దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చైత్రయాశం. ఓంచమే స్వర్చమే యజ్ఞోపచతిరమచ్చైతేనుంతస్వేతం బాలకృతం వా చరితం వా సత్యహీనం వా పుష్పహీనం వా హోత్రిం వా వషడద్హారముపాగ్నే జాతవస్య భగవాన్ పరజ్వరితవర్మ సర్వం శ్రీమన్నారాయణార్పితమస్తు. బ్రహ్మణిమా సోమన పరపాద్యాచమనీయం సోప్యం సుప్రీత సుప్రసన్న వరదో భవతు. యథా స్థానదకం ప్రవేశం ఉచ్చమార్థం క్షేమార్థం ప్రదాగమనాయ చ యజ్ఞేశ్వరాయ నమః. గురోపహరం సమర్పయామి ఆదిశేషం సమర్పయామి. ఓం నమస్తే గర్హపత్యాయ నమస్తే దక్షిణాగ్ని నమాహవనీయ మహావేద్య నమో నమః. కాండద్వయోపాద్య కర్మ బ్రహ్మ స్వరూపిణ స్వర్గ పవర్గరూపాయ యజ్ఞేశాయ నమో నమః. యజ్ఞేశ చతు గోవింద మాధవానంతకేశవ కృష్ణ విష్ణు ఋషికేశ వాసుదేవ నమోస్తుతే. ఓం కాయేన వాచా మనస ఇంద్రియం వా బుద్ధ్యాత్మన వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై శ్రీమన్నారాయణ సమర్పయామి సర్వం శ్రీమన్నారాయణార్పితమస్తు. ఓం యన్మంత్రహీనం తదహీనం భవతు తదృషీణాం తపసా పృథివ్యా క్షమయా దేవా మనయో మామవిషంతాం శాస్త్రామే వాచి సంవిశంతాం తస్మాకం బుద్ధే రైమత్యే పుష్టిమత్యే మనోను భవతు వర్చో భవతు సర్వమస్మాకం సంపదస్తు. స్వస్తి శ్రద్ధా మేధాం యశః ప్రజ్ఞా విద్యా బుద్ధిం శ్రియం బలం ఆయుష్యం తేజ ఆరోగ్యం దేహి మే హవివాహన. ఓం ఓం సర్వం శ్రీ భూమి నీలా సమేత శ్రీ శ్రీనివాసార్పితమస్తు. అగ్నిముఖంగా హవ్యాదులని సమర్పించాలి అని వేదం చెప్తోంది కాబట్టి ఆ విధంగా ఆగమ ప్రక్రియతో నిర్వహించిన అనంతరం కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ నందగోపకుమారాయ గోవిందాయ నమో నమః. ఆనందనందనుడే ఆనంద నిలయాధీశుడై అందరినీ అలరింపచేసే ఆ అచ్యుతుడు అట్టి స్వామి స్వప్నంలో దర్శనమిచ్చి 1000 ఏనుగులతో తరలి వచ్చిన అపూర్వమైనటువంటి దివ్య స్వప్నానుభవాన్ని వ్యక్తీకరించినటువంటి మధుర ప్రేమికురాలు గోదా పిరాట్టి యొక్క స్వప్న వృత్తాంత విశేషాన్ని వారణమాయల సన్నివేశం ద్వారా వీక్షించాం. ఆ అచ్యుతుడు, అనంతుడు, అప్రమేయుడు, అప్రాకృత దివ్యభవ్య మనోజ్ఞమూర్తి శ్రీనివాస భగవానుణ్ణి దర్శించినటువంటి వారికి అమందమైనటువంటి ఆనందం కలిగి అదిగో ఆ అమ్మలిద్దరూ కూడా అయ్యవారి చెంత చేరటానికి సిద్ధమయ్యేటువంటి శ్రీయతే ఆశ్రీయతే శ్రీహి. పరమాత్మ ఏ అవతారాన్ని ధరిస్తే ఆ అవతారానికి అనుగుణంగా జగద్రక్షణ భారాన్ని వహించి ఆయన సంకల్పానికి అనుగుణంగా ఆ రూపాన్ని పొంది మూల ప్రకృతి రూపగా అయ్యేటువంటి ఆ ప్రకృతి ఆ అమ్మ లక్ష్మీ స్వరూపం. ఆ లక్ష్మీ వక్షోవసత్యస్య వరం వరిష్టాం, లక్ష్మీ విశిష్టుడైన పరమపురుషుడే ప్రథమ తత్వభావ స్వరూపంగా నిర్ధారితమవుతాడు. ఆ లక్ష్మీనారాయణులు లోక కళ్యాణమూర్తులు. ఆ లక్ష్మీ రెండు రూపాలతో లక్ష్మీదేవిగా భూదేవిగా కూడా కనిపిస్తోంది. అలాంటి వారిద్దరూ కూడా అయ్యవారి చెంత చేరే శుభవేళ మాలా పరివర్తనం. మాలా పరివర్తనానికి చాలా విశేషం ఉన్నది. తాను ధరించినటువంటి మాలికను అమ్మవార్లకు సమర్పిస్తే ఆ అమ్మవారు మళ్ళా స్వామివారికి సమర్పించడం, ఇప్పుడు ఇద్దరూ కూడా స్వామివారి చెంతకు చేరడం, ఈ అపూర్వ సన్నివేశం ఎప్పుడెప్పుడు కనిపిస్తోందా అని ఎదురు చూసేటువంటి ఆ భక్తులు రెండు చేతులు జోడించి నమస్కరిస్తూ దర్శిత విధయా లక్ష్మీ విశిష్ట ఏవ పురుషోత్తమ శరణ్య ఇది పరమోరాధాన అని లక్ష్మితో కూడినటువంటి శ్రీమన్నారాయణుడే సర్వులకు శరణ్యుడు, సర్వరక్షకుడు, సర్వకారణభూతుడు అని ఇలాగా భావన చేసే భక్తుల యొక్క అభీష్టాలని సిద్ధింపచేసే స్వామి చెంత అర్చక స్వామి పవిత్ర వస్త్రాన్ని ధరించి అక్షతారోపణ కైంకర్యాన్ని చక్కగా నిర్వహించే శుభవేళ. రమారమణ గోవింద, ధరారమణ గోవింద అని ఆ దేవదేవుణ్ణి ఆనంద నిలయ దివ్య సౌధ విహార అయినటువంటి స్వామిని మనమంతా వేడుకొందాం. శ్రీ శ్రీనివాస చరణౌ శరణం ప్రపద్యే. లోకా సమస్తా సుఖినో భవంతు, సమస్త సన్మంగళాని సంతు, సత్య ఏతా ఆశిష సంతు అని మనం భావిస్తూ ఈ తలంబ్రాల కార్యక్రమాన్ని చక్కగా వీక్షించేటువంటి వారందరికీ సిరి సంపదలు కలగాలి అని భగవంతుని యొక్క దివ్య పాదారవింద సేవా అమృత రసైక మూర్తులు కావాలి అని మనమంతా భావన చేద్దాం. స్వామి చెంత రెండు చేతులు జోడించి నమస్కరిస్తూ స్వామిని వేడుకొందాం. శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్ధినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. స్రగ్భూషాంబరహేతీనాం సుషమావహమూర్తయే సర్వార్తి శమనాయాస్తు వెంకటేశాయ మంగళం. కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పెడమరలి.